హాయ్ అండి, హలో అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు ఫుడ్ అడిక్ట్స్. నేను మీ శ్రావణి. ఈరోజు ఒక అన్బాక్సింగ్ వీడియో మీతో షేర్ చేయబోతున్నానండి. ఈరోజు మండే కదా, సాటర్డే నాకు అమెజాన్ నుంచి ఒక డెలివరీ వచ్చింది. నేను ప్రెషర్ కుక్కర్ ఒకటి ఆర్డర్ పెట్టాను. ఇది స్టెయిన్లెస్ స్టీల్ అనమాట. ఇండక్షన్ బేస్ అలానే గ్యాస్ స్టవ్ కంపాటబుల్. మనం రెండింటి మీద యూస్ చేయొచ్చు. దీనికి ఒక వారంటీ కార్డ్ కూడా ఇచ్చారండి. దీనికి 5 years వారంటీ ఉంది. యూజర్ మాన్యువల్ కూడా ఇచ్చారు. ఎట్లా యూస్ చేయాలి, ఏంటి, డూస్ డోంట్స్ అన్నీ అందులో ఉన్నాయి. మనం కావాలంటే చెక్ చేసుకోవచ్చు. ఇది త్రీ కుక్కర్స్ అనమాట. ఇవి 2 లీటర్, 3 లీటర్, 5 లీటర్ 3 కూడా కలిపి తీసుకున్నా నేను. పీజియన్ కంపెనీ. దీని హ్యాండిల్ గ్రిప్ అయితే కనుక చాలా బాగుందండి. ఈజీ టు హ్యాండిల్ అనమాట, చాలా బాగుంది. దీనికి ఐఎస్ఐ మార్క్ కూడా ఇచ్చారు. దీని ఎంఆర్పి వచ్చేసి 4599 రూపీస్. దీనికి 39% ఆఫ్ ఉంది. అంటే మనకి 2799 రూపీస్ పడుతుంది. దీని బేస్ అయితే చాలా థిక్గా ఉందండి, చాలా బాగుంది. నేను ఈరోజు కుక్కర్ యూస్ చేశాను. క్వాలిటీ అయితే చాలా బాగుంది. లీక్ ప్రూఫ్ అనమాట. 2799 రూపీస్కి ఇదైతే వర్త్ అనే చెప్పచ్చు. ఈ కుక్కర్ లింక్ అయితే కనుక మీకు డిస్క్రిప్షన్లో ఇస్తాను. మీకు కావాలి అంటే కనుక పర్చేస్ చేసేయచ్చు. ఇది హెవీ వెయిట్ ఉందండి. నేను ఈరోజు ఈ కుక్కర్ యూస్ చేశాను. ఇది లీక్ ప్రూఫ్, చాలా బాగుంది. కాకపోతే గ్యాస్కెట్ దగ్గర కొంచెం డర్టీగా ఉంది, అంటే కొంచెం డస్ట్ ఉంది. ఒకసారి క్లీన్ చేసుకుంటే అది సరిపోతుంది. కొత్త ప్రోడక్ట్ కదా, అలానే ఉంటుంది. ఇదైతే కనుక 2799 రూపీస్కి వర్త్ అని చెప్పచ్చు. కాకపోతే 2 లీటర్కి 3 లీటర్కి 2 కుక్కర్స్కి కూడా లిడ్ అనేది ఒకటే ఇచ్చారు. అదొక్కటే డ్రాబ్యాక్. 2 ఇస్తే బాగుండేది అనిపించింది. ఇంకా వారంటీ కార్డ్ ఎలాగో ఉంటుంది. సో ఇదండి వాళ్ళ వీడియో. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి ఫుడ్ అడిక్ట్స్ అనే ఒక ఛానల్ ఉందని వర్డ్ని స్ప్రెడ్ చేయండి. టాటా, టేక్ కేర్, బాయ్ బాయ్.